Hi friends, welcome to my channel. My channel name is Vaishnavi Mother Vlogs. Today I tell about అవును కదా నేను చాలా రోజులు వీడియోస్ తీస్తలేను. ఈరోజు ఏమైంది అసలు నాకైతే చాలా జలుబు దగ్గు అయితే వచ్చింది. అందుకే నేనైతే ఈ మిషన్ అయితే కొన్నాము కంట్రోల్ డి. ఇంకా ఇదంతా చాలా అంతా యూజ్ అవుతుందంట హాస్పిటల్ అయితే చెప్పారు, అందుకే కొన్నా. ఇంకా చూద్దాం ఫ్రెండ్స్. ఇప్పుడు మీ ఇంట్లో కూడా ఎవరికైనా జలుబు దగ్గు వచ్చిందనుకోండి, ఇదైతే ఆర్డర్ చేసుకోండి. ఆన్లైన్లో అయితే ఉంది, ఫ్లిప్కార్ట్లో అయితే నేనైతే ఆర్డర్ చేసుకున్నా. ఇదైతే ఫుల్ రియలే అంట. ఇక్కడ చూడండి కంట్రోల్ డి. ఇంకా అయితే ఇది మనకైతే యూజ్ అయితే వస్తుంది. మీ ఇంట్లో కూడా ఎవరికైనా జలుబు దగ్గు వచ్చినా ఇదైతే ఆర్డర్ అయితే పెట్టుకోండి. ఇంకైతే చూద్దాం, లెట్స్ గో. అదండి ఇదైతే ఆక్సిజన్ కోసం పైప్, ఇదైతే ఆక్సిజన్, ఇదైతే ఇందులో అయితే మనమైతే పెట్టుకోవాలి. ఇది ఇవ్వండి, ఇలాగ ఇచ్చారు కదా, ఇది 2 అయితే ఇచ్చారు. ఇదైతే మా చెల్లికి, ఇదైతే నాకైతే ఇదైతే కావాలని నేనే తీసుకున్నా. ఇంకా దీనికి ఫ్రెండ్స్ ఇదైతే మా చెల్లికి తీసుకున్నా, మా చెల్లికి యూజ్ అయితే వస్తుందని. ఇదైతే పెద్దవాళ్ళకి చిన్న వాళ్ళకి నా అంత ఏజ్ ఉన్న వాళ్ళకైతే అయితే మా మమ్మీ అయితే కొనింది. ఇక్కడ నాకేది ఎట్లా పెట్టాలాగేది వస్తలేదు ఫ్రెండ్స్. అదండి కొంచెం అయితే నాకు రావట్లేదు. ఇదైతే ఇందులో అయితే పెట్టాలి ఫ్రెండ్స్. ఫుల్ వేడి ఉంది. సరే ఏమైనా అయింది అనుకున్నా ఫ్రెండ్స్. నేనైతే చూడండి, ఇదే మేము మొన్ననే ఆర్డర్ చేసినాం. ఇది చూసారా ఫ్రెండ్స్. ఇప్పుడే చాలా మంది జలుబు దగ్గులు వాళ్ళకి వస్తాయి కదా, తీసుకున్నామని ఏదో ఒకటి తీసుకున్నాం మళ్ళీ అనుకోండి. మంచిదే తీసుకోండి, మీరు క్వాలిటీ ఉండేది అలాగే తీసుకోండి ఫ్రెండ్స్. ఇప్పుడైతే చూడండి, ఇంట్లో అయితే చిన్నపిల్లలున్న యూజ్ అయితే వస్తుంది. ఇప్పుడైతే ఇక్కడ చూడండి, ఈ బట్టన్ నొక్కాలి, అప్పుడైతే ఇదైతే ఆన్ అవుతుంది. కానీ మేము ఒక మెడిసిన్ కాలే, అదే తెచ్చుకున్న తర్వాత ఇది ఎప్పుడైనా దగ్గు వచ్చినా పెట్టుకోవచ్చు. ఇది చూడండి, ఇదేంటో నాకు అర్థం కావట్లేదు. దీంట్లో పెట్టుకోవాలి ఫ్రెండ్స్. సారీ ఫ్రెండ్స్, దీనికి కాదు, ఇది అయితే క్లీనింగ్ అయితే చేయడానికి ఇవంట. ఎక్కడైనా ఒక కవర్ అయితే ఇచ్చారు చూడండి. ఎలాగ ఆన్ చేయాలో ఎలాగ బంద్ చేయాలో అయితే వీళ్ళైతే చెప్తున్నారు ఇందులో. ఈ మెడిసిన్ అయితే కావాలి ఫ్రెండ్స్, మేము ఇలాగైతే పెట్టాలంట. చూడండి, హౌ టు యూజ్ అంట ఇది. చూడండి, ఫస్ట్ స్టెప్ అయితే మనమైతే ఇందులో అయితే మెడిసిన్ అయితే వేయాలి. సెకండ్ స్టెప్ వచ్చేసి దానికైతే అటాచ్ చేయాలి. థర్డ్ స్టెప్ వచ్చేసి దీంట్లో అయితే చూడండి ఫ్రెండ్స్, ఇక్కడ దీంట్లో అయితే పోయాలి ఫ్రెండ్స్. ఫోర్త్ స్టెప్ వచ్చేసి ఇది బటన్ అయితే ఆన్ చేయాలి. ఇక్కడ బటన్ ఇదైతే ఆన్ చేయాలి. ఫిఫ్త్ స్టెప్ వచ్చేసి మనం మోడ్లో అయితే పెట్టుకోవాలి. లాస్ట్ ఫైనల్ స్టెప్ వచ్చేసి మనం అయిపోయిన స్టెప్ బంద్ చేసుకోవాలి, అంతే ఫ్రెండ్స్. హ్యాండ్ ఫ్రైమ్ కూడా అయితే ఉంది. చాలా మంది ఊపిరి తీసుకోకుండా అయితే చనిపోతున్నారు కాబట్టి ఇప్పుడు ఊపిరి తీసుకోకపోతే ఇదైతే ఇలాగైతే తీసుకోవడానికి ఇదైతే వచ్చిందంట. మా మమ్మీ ఇలాగా చెప్పి నాకు కూడా తెలియదు కొడుకు. మా చెల్లికి అయితే ఇదే సరిగ్గా సెట్ అవుతుంది ఫ్రెండ్స్. చూడండి, ఇట్లా పెట్టినా నాకైతే అర్థం ఉండదు, నాకైతే తెలియదు, మా మమ్మీకి అయితే వచ్చు. కానీ అవును ఫ్రెండ్స్, వెయిట్ ఫ్రెండ్స్, అందరికి హ్యాపీ గణేష్ రాఖీ, చిచ్చి రాఖీ అంటున్నా. హ్యాపీ గణేష్ పూజ.
ఇప్పుడు ఇదైతే చాలా బాగుంది ఫ్రెండ్స్. కంట్రోల్ అయితే ఇప్పుడు చాలా మందికి ఇది రైనీ సీజన్ కాబట్టి చాలా మంది దగ్గు జలుబు అలాగైతే వస్తున్నాయి కదా, అందుకే కోల్డ్ ఫీవర్ వచ్చినది యూజ్ ఉండదు. ఓన్లీ దగ్గు జలుబు ఇదైతే యూజ్ అయితే వస్తుంది. కాబట్టి ఇది మీరు ఆర్డర్ కావాలంటే ఇప్పుడు మీరు ఫ్లిప్కార్ట్కి వెళ్ళి ఆర్డర్ చేసుకోండి. మంచి క్వాలిటీ చూసారా, ఇంత కూడా గీత లేకుండా వాళ్ళు పంపిస్తారు. ఓకే ఫ్రెండ్స్, బాయ్. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. చాలా మంది చూస్తున్నారు కానీ లైక్ సబ్స్క్రైబ్ అయితే చేస్తలేరు. అవును కదా, మా చెల్లిని చూపించడం మర్చిపోయినాం కదా. ఆమె చూడండి, ఆమె కూడా చాలా రోజులు ఫీవర్ అయితే వచ్చింది. దానివల్ల నాకు వచ్చింది, తర్వాత దగ్గు వచ్చింది. కాబట్టి ఇలాంటిది హాస్పిటల్ అయితే ఉంది. నేను వెళ్ళి పెట్టుకున్నా, మొత్తం దగ్గు మొత్తం పోయింది 2 డేస్లోనే. ఇప్పుడైతే ఆమె చూడండి ఏం చేస్తుంది. సరే బాయ్ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. చాలా మంది చూసిన లైక్ అయితే చేస్తున్నారు. ఇంకా బెల్ ఐకాన్ అయితే కింద అయితే ఉంది. టింగ్ టింగ్. బాయ్ ఫ్రెండ్స్. ఒక నిమిషం. నిన్న మొన్న అయితే ఫుల్ వర్షం వచ్చింది, అవన్నీ అయితే పడిపోయినాయి. అది కూడా కొత్తదే పెడుతున్నారు. అక్కడైతే ఎంత పెద్ద చెట్టు పడిపోయిందంటే, ఆ చెట్టు పడిపోయింది నైట్ అయితే మాకే తెలీదు. మా చెల్లి పడుకుందని మేము అలాగానే ఉండిపోయాం ఫ్రెండ్స్. నైట్ మా డాడీ వచ్చి మాకు చెప్తే మాకు కూడా తెలిసింది. ఇంకా ఫుల్ వర్షం అయితే వస్తుంది, ఎవరు బయటకు అయితే వెళ్ళకండి ఫ్రెండ్స్. సరే బాయ్.